বানাইলাইলায়, আপনার স্বামীরে নমাজো দিলাইলায়। নবীজি ফরমাইছইন, মা বইন অকল, কাইল কিয়ামতর দিন এই বেটি আপনার ফাতিমার আতো ধরি ধরি বেহেস্তো যাইতা। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, যে ফাতিমা আপনার অত আল্লাহওয়ালা এক বেটি আছলা, 14 তালির কাপড় ফাতিমা ফিন্দিছইন, কিন্তু একটা দিনও আপনার ফাতিমার নমাজ কাজা অইছে না। 1 মাইল দূর থাকি ফাতিমায় পানি আনছইন, মা বইন অকল, ফাতিমার শরীল কুনু মানষে দেখছে না। যেই সময় ফাতিমা নবীজির ধারেদি আটিয়া যাইতা, নবীজি কইতা, "মাই ফাতিমা, আমার ধারেদি যেই সময় তুমি আটিয়া যাও, মাই আমি খালি বুঝ পাই আমার নাকো আইয়া জান্নাতর খুশবু লাগে।" সুবহানাল্লাহ। আমার নোয়াগামর মা বইন অকল, যুদিও ফাতিমার লগে বেহেস্তো যাইতা চাও, এরলাগি নবীজি ফরমাইছইন, মা বইন অকল, আপনার স্বামী বেনমাজি, আর আপনার স্বামীরে আপনে বুঝাইয়া নমাজি বানাইলাইছো। নবীজি ফরমাইছইন, মা বইন অকল, কাইল কিয়ামতর দিন ফাতিমার আতো ধরি বেহেস্তো যাইতা, বেহেস্তো যাইবা। সুবহানাল্লাহ। যে ফাতিমারে আল্লায় সালাম দিলা, 14 তালির কাপড় ফাতিমায় ফিন্দিছইন, মা বইন অকল। আইজ আমরার মা বইন অকলর কত ভালা ভালা কাপড় থইয়াও, মা বইন অকলর নমাজর লগ নাই। ফাতিমায় 14 তালির কাপড় ফিন্দিছইন, মা বইন অকল, কিন্তু ফাতিমার এক ওয়াক্তর নমাজ কাজা অইছে না। সুবহানাল্লাহ। আল্লায় জিব্রাইলরে কইলা, "ও জিব্রিল, যাও মুহাম্মদরে গিয়া কও, আমি আল্লায় ফাতিমারে সালাম দিছি।" সুবহানাল্লাহ। শুধু তাও নায়, 2 নম্বরে জিব্রাইল আরেক খুশখবরি, মুহাম্মদরে গিয়া কইও, তান ফাতিমারে জানাইতা, কিয়ামতর দিন তান উম্মতর যত বেটিন গিয়া বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইমু। সুবহানাল্লাহ। আমার মা বইন অকল, অউ ফাতিমার লগে বেহেস্তো যাইবা যুদি আপনার বেনমাজি বেটারে আপনার নমাজি বানাইলাও, বেনমাজি বেটারে যুদি নমাজি বানাইলাও, আমার বুজুর্গ অকল, কিয়ামতর দিন সারা নবী অকলে ইয়া নফসি, ইয়া নফসি করবা, আর আমরার নবীজি খালি রব্বি উম্মতি, রব্বি উম্মতি, আমার গুনাহগার উম্মত, আমার গুনাহগার উম্মত, আমার গুনাহগার উম্মত। হবায় নবীজি চকুর পানি ছাড়বা, আর কান্দিবা, কইবা, "আল্লাহ, আমার গুনাহগার উম্মত, আমার গুনাহগার উম্মত।" আইজ আপনার বিবিয়ে নমাজ পড়ইন না, আপনার বিবিরে আপনে বুঝাইয়া নমাজি বানাইলাইছো, বুজুর্গ অকল আর ভাই অকল। নবীজি ফরমাইছইন, "ভাইরে, যুদি আপনার বিবিরে বেনমাজি বেটিরে আপনে বুঝাইয়া নমাজি বানাইলাও, কাইল কিয়ামতর দিন নবীজির আতো ধরি ধরি বেহেস্তো যাইতা।" সুবহানাল্লাহ। جس کو میرا نبی مایا پیار ہو گیا، نبی کا تیر بیڑا پار ہو گیا۔ جس کو میرا نبی مایا پیار ہو گیا، نبی کا تیر بیڑا پار ہو گیا۔ আমার বুজুর্গ অকল আর ভাই অকল, যুদি আপনার বেনমাজি বেটিরে আপনে নমাজি বানাইলাও, নবীজি ফরমাইছইন, কাইল কিয়ামতর দিন নবীজির আতো ধরি ধরি বেহেস্তো যাইতা। সুবহানাল্লাহ। আমার জোয়ান ভাইয়াইন অকল, আমার পর্দানশীন মা বইন অকল, এরলাগি নবীজি ফরমাইছইন, যেদিন আপনারে আমারে মারা যাইমু, ভাই, যেই সময় জানাজার নমাজ পড়াইয়াও আল্লার হাওলা করি আপনারে আমারে কবরো থইয়া আইবাও, 40 কদম হরার লগে লগে আপনার মাটি উঠে কইবো, "ও বেহায়া, অতদিন আমার বুকুত ফালাইছলায়, অতদিন নমাজ ছাড়িয়া আটিছলায়, অতদিন জমিনো আপনার গুনা লইয়া আটিছলায়, আমারে আল্লায় অর্ডার দিছইন না, চিপা মারছি নাও, ও নাফরমান, আইজ তো আমার বুকুত আই গেছো, যাইতায় কুনতাইয়া?" অউ কথা কইয়া নবীজি ফরমাইছইন, মা বইন অকল, যে সময় মাটিয়ে চাপ মারবো, ডাইন ধারর ফনা বাম ধারো যাইবো, আর বাম ধারর ফনা আপনার ডাইন ধারো আইবো। ও ভাই, ডাইন ধারর ফাত্তিয়া বাম ধারো যাইবো, বাম ধারর ফাত্তিয়া ডাইন ধারো আইবো। যত ফুটা মার দুধ খাইছলায়, সারা দুধরে মাটিয়ে চিপা মারি বার করবো, আর কইবা, "মজা চেখো, মজা চেখো, মজা চেখো।" আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, 40 কদম হরার লগে লগে যখন মাটিয়ে চাপ মারবো, অউ সময় আল্লার বান্দা চকুর পানি ছাড়বো, কান্দিবো আর কইবো, বেনমাজে চিল্লা মারবো। অউ সময় বেনমাজি বেটা কিংবা বেনমাজি বেটি চিল্লাইবা, কান্দিবা আর কইবা, "আমার কেউ নাই নি রে, আমারে বাঁচাও, আমারে বাঁচাও, আমারে বাঁচাও, আমার ভাই নাই নি, আমারে বাঁচাও, আমার স্বামী নাই নি, আমারে বাঁচাও, আমার ফুয়া নাই নি রে, আমারে বাঁচাও, আমার ফুড়ি নাই নি, আমারে বাঁচাও, আমারে বাঁচাও।" অউ সময় মাটি উঠে কইবো, "নাফরমান বেটা কিংবা বেটি, আইজ তো আমার বুকুত আই গেছো, এখন তুমি যত কান্দা কান্দো না, ইখান থাকি যাইতায় পারতায় নায়। অউ যেন দুনিয়াত নমাজ ছাড়ছলায়, আইজ আমার মনিবে অর্ডার দিলাইছইন, আমার বুকুত আইছো, তুমারে সেকেন্ড সময় দিতাম নায়, অলা কঠোর আযাব দিতে থাকমু।" নাউজুবিল্লাহ। আমার মা বইন অকল, অউ যেন মসজিদো আজান অইছলো, আজান হুনার বাদে বইন তুমি গুয়া ছুলানিত রইছো, নমাজ পড়ছো না। মসজিদো আজান অইছে, তুমি আপনার গুয়াল, আপনার মা বইন অকল, মসজিদো আজান পড়ছে, আপনে চুন দি আপনার লাল করি আপনার গুয়া খাড়ায়, আর বইয়া আপনার গফ কররায়, আপনার গুয়া ছুলারায়, নমাজ পড়রায় না। ও মা বইন অকল, যেই সময় মসজিদো জোহরর আজান অইবো, আজান অওয়ার লগে লগে আপনার আজাগর সাপ গন্দ্রে গন্দ্রে আইবো, আইয়া কইবো, "নাফরমান বেটি, অউ যেন দুনিয়াত থাকতে সময় নমাজ ছাড়ছলায়, এখন তুমি রেডি অই যাওগি, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম।" নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইছইন, যেই সময় আপনার সাপে কামড় মারবো, এক চুপ মারার লগে লগে এক কামড় যেই সময় সাপে মারবো, মা বইন অকল ইয়াদ রাখিও মানুষ, আপনার মাটির 70 গজ নিচে যাইবা, নাউজুবিল্লাহ। অলা জোহর থাকি আসর পর্যন্ত সাপে কামড়াইবো, লগে লগে আপনার বেনমাজে চিল্লাইবো আর কইবো, "আমার কেউ নাই নি রে, আমারে বাঁচাও, আমার কেউ নাই নি, আমারে বাঁচাও, আমার আত্মীয় স্বজন কেউ নাই নি রে, আমারে বাঁচাও।" অউ সময় সাপে উঠে কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন দুনিয়াত থাকতে সময় মসজিদো আজান অইছে, আজান হুনিয়া নমাজর গুরুত্ব দিছো না, এরলাগি আইজ জোহরর আজান অইছে, আমার মনিবে আমারে অর্ডার দিছইন, আমি তুমারে জোহর থাকি আসর পর্যন্ত কামড়াইতাম।" নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় মসজিদো আজান অইবো, আরেকটা সাপ আপনার গন্দ্রে গন্দ্রে আইবো, আইয়া কইবো, "ও নাফরমান বেটা, ও নাফরমান বেটি, এখন তুমি রেডি অই যাওগি, এখন থাকি তুমারে আমি আজ মাগরিব পর্যন্ত কামড়াইতাম।" লগে লগে বেনমাজি বেটা কিংবা বেটি চিল্লা মারিয়া কইবা, "ভাইরে, হন আমারে জোহর থাকি আসর পর্যন্ত আজাব দেওয়া অইছে। ভাই, তুমারে আমি দেখিয়া ডরাইয়ার, আমি তানো বরদাস্ত করতাম পারতাম নায়, আমি নইতা যাইতাম পারতাম নায়, তুমি সরে যাও, সরে যাও।" অউ সময় সাপে উঠে কইবো, "নাফরমান বেটা কিংবা বেটি, আইজ আমার মনিবে অর্ডার দিলাইছইন, আইজ আমি সুযোগ পাইলাইছি, আমার মনিবে অর্ডার দিছইন, আমি তুমারে আসর থাকি মাগরিব পর্যন্ত কামড়াইতাম। এখন তুমি যত চিল্লাও না, আমি তুমার চিল্লানি মানতাম নায়। আমার মনিবে অর্ডার দিলাইছইন, আমি আমার মনিবর হুকুম অমান্য করতাম না।" সুবহানাল্লাহ। আমার সাব অকল আর বুজুর্গ অকল, নবীজিয়ে ফরমাইছইন, অউ আপনার আসর থাকি আপনার মাগরিব পর্যন্ত কামড়াইবো। যেই সময় মসজিদো মাগরিবর আজান অইবো, অউ সময় সাপ আপনার গন্দ্রে গন্দ্রে আইবো, আইয়া কইবো, "নাফরমান বেটা, ও নাফরমান বেটি, রেডি অও।" লগে লগে বেনমাজিয়ে কান্দিবো আর কইবো, "ভাই, তুমি কারগু পরিচয় দেও।" বেলে, অউ যেন দুনিয়াত থাকতে সময় মসজিদো মাগরিবর আজান অইছে, মসজিদো মাগরিবর আজান অইছে, মোবাইল লইয়া দোকানো বইয়া আড্ডা মারছো, মোবাইল লইয়া দোকানো বইয়া লুডু খেল খেলাইছো, মসজিদো আজান অইছে, দোকানো ক্যারাম বোর্ড খেলাইছো, মসজিদো আজান অইছে, বল খেল খেলাইছো। ও ফলনা নাফরমান বেটি, মসজিদো আজান অইছে, বইয়া বেটিন লইয়া গফ করছত, নমাজ পড়ছত না। আইজ আমার মনিবে অর্ডার দিলাইছইন, তুমারে আসর থাকি মাগরিব পর্যন্ত কামড়াইতাম, নাউজুবিল্লাহ। মা বইন অকল, অলা আসর থাকি মাগরিব পর্যন্ত সাপে কামড়াইবো। যে সময় মসজিদো মাগরিবর আজান অইবো, মা বইন অকল, অলা আরেকটা সাপ আইবো, মাগরিব থাকি এশা পর্যন্ত কামড়াইবো। আমার মা বইন অকল, যখন এশার আজান অইবো, আরেকটা সাপ আইবো, আইয়া কইবো, "নাফরমান বেটি, রেডি অই যাও গিয়াও। আমার মনিবে অর্ডার দিছইন, অউ যেন দুনিয়াত থাকতে সময় এশার নমাজ ছাড়ছলায়, আইজ আমার মনিবে অর্ডার দিলাইছইন, আইজ তুমারে আমি এশার থাকি ফজর পর্যন্ত কামড়াইতাম।" নাউজুবিল্লাহ। এর বাদে বেনমাজে চকুর পানি ছাড়বো, কান্দিবো আর কইবো, "এলাহি, পানি, পানি, পানি। আল্লাহ আমারে পানি দেও, আল্লাহ আমারে পানি দেও, আমার নু কলিঞ্জা জ্বলি যারগি। আল্লাহ, ইতা আমি কুন্তা জারতাম পারিয়ার না রে দয়াল।" সাব অকল আর বুজুর্গ অকল, আল্লার রসুলে ফরমাইছইন, কিয়ামতর দিন জিনাখুর বেটাইন বেটিন্তর, নবীজিয়ে ফরমাইছইন, জিনাখুর বেটাইন বেটিন্তর রক্ত খুন আপনার শরমগাহ আপনার, নবীজিয়ে ফরমাইছইন, শরমগাহ বা রক্ত খুন যাইতে যাইতে আল্লার রসুলে ফরমাইছইন, জিনাখুর বেটাইন বেটিন্তর, সুদ খারা মানষর, ই বন্ধন লড়া মানষর, নবীজিয়ে ফরমাইছইন, কিয়ামতর দিন আপনার পেশাবর রাস্তা দি আপনার রক্ত ফুজ যাইতে যাইতে তা রক্ত আর ফুজর, আপনার উতরাই রক্ত ফুজর দরিয়া অইবো। অউ যে সময় বেনমাজে কইবো, "আল্লাহ, আমার কলিঞ্জা হুকাই গেছে, পানি দেও, আমি নইতা জারতাম পারিয়ার না রে মনিব।" আমার মা বইন অকল, অতা উতরাইল রক্ত, উতরাইল ফুজ আনি আপনার যেই সময় বেনমাজির মুখো দেওয়া অইবো, ভাই অকল, লগে লগে আপনার পেটর ভিতরে আপনার যত জিনিস আছলো, ইতা আপনার সারা গলিয়া পায়খানা রাস্তা বায় বার অইবো, নাউজুবিল্লাহ। অউ সময় বেনমাজে কান্দিবো আর কইবো, "আমার কেউ নাই নি, আমারে বাঁচাও। আল্লাহ, আমি নু ইতা জারতাম পারিয়ার না রে মনিব, আমি নু ইতা বরদাস্ত করতাম পারিয়ার না রে মনিব।" অউ সময় আওয়াজ আইবো, "ও নাফরমান বেটা কিংবা বেটি।" লগে লগে দুজখর ফিরিস্তায় কইবো, "ও নাফরমান বেটা কিংবা বেটি, আমার মনিবে অর্ডার দিছলা নমাজর অর্ডার, আজান হুনছত নমাজ পড়ছত না, আজান হুনছত নমাজর গুরুত্ব দিছত না, এখন যত তুমি কান্দা কান্দো না, তুমার অলা কঠোর আজাব দেওয়া অইতো।" নাউজুবিল্লাহ। আমার মা বইন অকল, আমার ভাইয়াইন অকল, নবীজিয়ে ফরমাইছইন, অলা বেনমাজি বেটা কিংবা বেটি, বেনমাজির অলা আপনার কঠোর আজাব দেওয়া অইবো, নাউজুবিল্লাহ। এরলাগি আমার ভাইয়াইন অকল, আজান হুনার লগে লগে বেটা মানুষ যারা আপনারা দৌড়াইয়া আপনার মসজিদো আইয়া আপনার জমাতে নমাজ পড়বা, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ। যুদি মসজিদো পাঁচ ওয়াক্ত নমাজ আপনার পড়িলা, শাইরে ফরমাইন, صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند، صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند। ও ভাই, সঙ্গর দেশে লোহা ভাসে, যুদি আপনে পাঁচ ওয়াক্তর নমাজি বনি যাও, আপনে পাঁচ ওয়াক্তর নমাজি বনি যাও, মসজিদর লগে সম্পর্ক লাগাই দাও। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আপনার আমার জানাজার নমাজ পড়াইয়াও 40 কদম হরিয়া আইবাও, অউ সময় দেখবা ডাইন ধারো অত সুন্দর এক জোয়ান উবাত। আল্লার বন্দায় কইবো, "ভাই, তুমি কইরগো, তুমার পরিচয় দেও।" লগে লগে সে জোয়ান উঠে কইবো, "ভাই সাব, আমি তুমার নমাজ, আমি তুমার নমাজ, আমি তুমার নমাজ।" সুবহানাল্লাহ। নবীজি ফরমাইছইন, সাহাবা অকল আর বুজুর্গ অকল, যুদি আমরা পাঁচ ওয়াক্তর নমাজ খান, এই ওয়াক্ত মোতাবেক মসজিদো জমাতে নমাজ পড়িলাই, আল্লার রসুলে ফরমাইছইন, যে সময় 40 কদম আপনার আমার কবরো রাখিয়া হরিয়া আইবা, ডাইন ধারো দেখবায়, অত সুন্দর এক মানুষ উবাত। আল্লার বন্দায় কইবো, "ভাই, তুমি কইরগো, তুমার পরিচয় দেও।" বলে, "আমি তুমার নমাজ, আমি তুমার নমাজ, আমি তুমার নমাজ।" সুবহানাল্লাহ। আর হিতানো দেখবা, নবীজি ফরমাইছইন, ভাই অকল, আল্লার রসুলে ফরমাইতা, হিতানো দেখবায়, আপনার অত সুন্দর এক মানুষ, আপনার চন্দ্রর মতন খালি মাথার মধ্যে আপনার অত সুন্দর একটা নূরর টুপি দেওয়া, মাথায় আপনার খালি চন্দ্রর মতন দীপ দীপ করে, সুবহানাল্লাহ। অউ সময় আল্লার বন্দায় উঠে কইবো, "ভাই, তুমি কইরগো, আমার হিতানো উবাইছো, তুমার পরিচয় খান্তা দেও।" লগে লগে সেই জোয়ানে উঠে কইবো, "ভাই সাব, আমি তুমার কোরআন শরীফ তিলাওয়াত।" অউ যেন ফজরর নমাজ পড়িয়া ডেইলি কোরআন শরীফ তিলাওয়াত করছলায়, মাগরিবর নমাজ পড়ি কোরআন শরীফ তিলাওয়াত করছলায়, জোহরর নমাজ পড়ি কোরআন শরীফ তিলাওয়াত করছলায়, এশার নমাজ পড়ি কোরআন শরীফ তিলাওয়াত করছলায়, অউ কোরআন তিলাওয়াত আমি তুমার হিতানো উবাত আছি, সুবহানাল্লাহ। শুধু তাও নায়, যেলা বাঁশকান্দির শেখ রহমতুল্লাহ আলাইহি কইতা, নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আও আও রে, যাতে চিকন কালাও, ভাঙ্গা ঘরে ডিক লাগাইয়া কোটায় কোটায় তালাও। এক এক কোটার মাঝে মারছো 70,000 তালাও, 70,000 তালা খুলবো জাতর করো দিশাও। ও বন্ধু নির্ধনিয়ার ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। ও বন্ধু, আও আও রে, যাতে চিকন কালাও, ভাঙ্গা ঘরে ডিক লাগাইয়া কোটায় কোটায় তালাও। নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফুল, যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। আমার নোয়াগামর মা বইন অকল, এই বেলুয়া গাছর ফুল পাইছলাও, টান্টু সাবর মা, কউক্কা সুবহানাল্লাহ। ও ভাই, বেলুয়া গাছর ফুল পাইছইন, রংপুরি সৈয়দ আহমদ সাবর মা, কউক্কা সুবহানাল্লাহ। বেলুয়া গাছর ফুল পাইছইন আমার বুজুর্গ অকল আর ভাই অকল, আপনার রংপুরর মুহাদ্দিস আলিমুদ্দিন সাবর মা, কউক্কা সুবহানাল্লাহ। বেলুয়া গাছর ফুল পাইছইন আমার বুজুর্গ অকল আর ভাই অকল, রাঙ্গাউটি হুজুরর মা, কউক্কা সুবহানাল্লাহ। বেল্লা গাছর ফল পাইছইন, নিমাইচানপুরীর মায় বেল্লা গাছর ফল পাইছলা, সুবহানাল্লাহ। আহমদ আলী সাবর মায় বেল্লা গাছর ফল পাইছলা, বুড়িবাড়ির শেখ সাবর মায় আপনার বেল্লা গাছর ফল পাইছইন। আইজ যে অলিয়া তশরিফ আনতরাও, খানকা মদনী গোবিন্দপুরি, তান মায় আপনার বেল্লা গাছর ফল পাইছইন, সুবহানাল্লাহ। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফুল যে পাইয়াছে রাজা হইছে পাওয়া গন্ডগোল। নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। জাতে মিশাইয়া জাত তরঙ্গ খেলা, বন্ধু নি দুনিয়ার ধন, আমি নি পাইমু রে মৌলা তোমার দর্শন। লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার দোস্ত অকল আর বুজুর্গ অকল, অউ যুদি আপনে নফল ইবাদত করো, ফরজ নমাজ পড়িয়া, ই পাঁচ ওয়াক্ত নমাজ আপনে পড়তরা, আর যেই সময় আপনার নিশা রাইত অইগেলো, আমার বুজুর্গ অকল আর ভাই অকল, অউ যেন আপনে নফল ইবাদত করছলায়, তাহাজ্জুদর নমাজ পড়ছলায়, যেই সময় সারা মানুষ আপনার ঘুমাইতরাও, আর আপনে উঠিয়া জিকির কররা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেই সময় মা বইন অকল, অউ যেন তুমি তাহাজ্জুদর নমাজ পড়ছলায়, আর নিশা রাইত উঠি আল্লার জিকির করছলায়, নবীজি ফরমাইছইন, ভাই অকল, দেখবায় আপনার বান্দারো, আপনার কবরর বাউদারো অত সুন্দর এক মানুষ বওয়াত। আল্লার বান্দায় কইবো, "ভাই, তুমি চিন্তা করিও না, আমি তুমার তাহাজ্জুদর নমাজ, আমি তুমার জিকির, আমি তুমার নফল নমাজ, আমি তুমার বান্দারো বওয়াত আছি।" সুবহানাল্লাহ। বিলে, "ভাই, কিতার লাগি ইনো বইছো?" বিলে, "তুমারে লইয়া আমি জন্নতুল ফেরদৌসো যাইতাম।" সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, ফয়েজে আউলিয়া যারা, ফয়েজ পাইবো তারা। রইলাম বাবা ফয়েজের ভরসায়, আল্লাহ পরোয়ায়, আমারে কইরো না নৈরাশা। সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া, আদম ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কোন জনে? তুমি আমি, আমি তুমি জানিয়া চিনো মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে? এক অইতে দুই অইলাম প্রেমেরই কারণ, বন্ধু নি দুনিয়ার ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। ইটা এশকে দিদারে নুরানি মারিফত, বাঁশকান্দির কুতবুল আলম মরহুম রহমতুল্লাহ আলাইহি গাইতা, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, অউ যেন নফল ইবাদত করছলায়, অউ নফল ইবাদত থাকবো আপনার বান্দারো। কইবো, "ভাই, তুমি কুনু চিন্তা করিও না, আমি তুমারে লইয়া জন্নতুল ফেরদৌসো যাইতাম।" সুবহানাল্লাহ। আর 4 নম্বরে দেখবায় আল্লার রসুলে ফরমাইছইন, মা বইন অকল, বাপ ভাই অকল, 4 নম্বর আল্লার রসুলে ফরমাইছইন, দেখবা আপনার পাওর করে, আপনার কবরো আপনার পাওর করে দেখবা অলা সুন্দর এক মানুষ উবাত, এন আপনার চেহারায় আপনার চন্দ্রর মতন দীপ দীপ করের। আল্লার বন্দায় উঠে কইবো, "ভাই, তুমি করগো আমার পাওর করে উবাইছো, তুমার পরিচয় দেও, তুমি করগো তুমার পরিচয় দেও।" লগে লগে সেই জোয়ানে উঠে কইবো, "ভাইরে, আমি অউ যেন মসজিদো রড দিছলায়, অউ যেন মসজিদো ফ্যান দিছলায়, অউ যেন মসজিদো সিমেন্ট দিছলায়, অউ যেন মসজিদর ইমাম সাবর বেতন দিছলায়, অউ যেন মসজিদো খান টিন দিছলায়, অউ চান্দা আমি তুমার পাওর করে উবাত আছি।" বিলে, "কিতার লাগি উবাইছো ভাইসাব?" বিলে, "তুমারে লইয়া আমি জন্নতুল ফেরদৌসো যাইতাম।" সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, একটা কথা মনো অইছে, প্রায় জাগাত আপনার কইন হুজুরতা কিছু আলোচনা করবা, যেরার বাড়িত আপনার হুরুতা নাই, এরা আপনার বেতন দিতে গিয়া কইন, "আমরার হুরুতা নাই, বেতন কম দিতাম।" আমার নোয়াগ্রামর ভাইয়াইন অকল, টানটুর মা বইন অকল, টানটুর জমিনর বাপ ভাই অকল, এই জমিনো অত বড় এক অলি গেছইন, আল্লাহ পাকে টান্টুর সাবর লাখান আরেকজন অলিও জমিনো দেখুয়া কউক্কা, আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি যেরার হুরুতা নাই, এরাও আপনার মসজিদো বেতন দিতে আপনারা কইবা না যেন আমরার হুরুতা কম, বেতন কম দিতাম। নবীজিয়ে ফরমাইছইন, ভাই অকল, অউ যেন মসজিদো ইমাম সাবর বেতন দিছলায়, এ মসজিদো রড দিছলায়, সিমেন্ট দিছলায়, ই মসজিদো ফ্যান দিছলায়, আল্লার রসুলে ফরমাইছইন, দেখবায় আপনার কবরো আপনার পাওর করে অলা সুন্দর এক মানুষ উবাত। আল্লার বন্দায় কইবো, "ভাই, তুমি করগু আমার পাওর করে উবাইছো?" লগে লগে সে জোয়ানে উঠে কইবো, "ভাই, আমি তুমার মসজিদর চান্দা।" সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, অউ যেন মসজিদর ইমাম সাবর বেতনিগুন আপনার বেকার নায়। আইজ প্রায় মানষে মসজিদ আইনতো দেখা যায়, আপনার বছরো এক বছরে এক ইমাম পাইলে বাদর বছর আপনার ই ইমাম পাওয়া যায় না। আমার বুজুর্গ অকল আর ভাই অকল, এই নোয়াগ্রামর জমিনো, টান্টুর জমিনো আল্লার লাখ লাখ শুকরিয়া। আপনারার এই মসজিদর ইমাম সাব দীর্ঘদিন থাকি অউ মসজিদর খেজমতো আছইন, আল্লায় কবুল করছইন, আল্লাহ পাকে তান নেক হায়াত দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজিয়ে ফরমাইছইন, আপনার মসজিদর ইমাম অকল, আমার বুজুর্গ অকল, একটা কথা মনো অইছে, ইয়াদ রাখবা, একমাত্র ইমাম সাবে নিজর কুনু অসুবিধায় মসজিদ থাকি আপনার ইমাম সাবে বিদায় লইতা, মহল্লার থাকি যুদি আপনার কষ্ট পাইয়া একজন ইমাম সাব আপনার বিদায় লইয়া যাইন, আল্লার রসুলে ফরমাইছইন, এক আলিমর মনো যুদি আপনার কষ্ট দিয়া মসজিদ থাকি আপনার এক ইমামরে বিদায় করো, আর ই আলিমর বদদুয়া ই মহল্লার উপরে পড়ি যায়, আল্লার রসুলে ফরমাইছইন, এই বংশত, এই মহল্লাত আল্লায় কুনুদিন বালা মানুষ দিতা না। বালা একজন ইঞ্জিনিয়ার অইতা না, বালা একজন মাস্টর সাব অইতা না, বালা একজন আপনার আলিমও আইতা না। ই মহল্লার মাঝে, ই বংশর মাঝে আল্লায় বাম্পার হিরণ খাড়া দিবা, বাম্পার সুদ খাড়া দিবা, আপনার মদুড়ি দিবা, জিনাখুর দিবা। এই বংশত আল্লায় অলি অকল দিতা না। এর লাগি আমার দুস্ত অকল আর বুজুর্গ অকল, আপনারার খেজমতো অনুরোধ রাখিয়া যাইয়ার, যতখানো গিয়া আমাকে আওয়াজ পৌঁছের, আমার বুজুর্গ অকল আর ভাই অকল, একমাত্র মসজিদর ইমাম সাবে নিজর কুনু অসুবিধায় বিদায় লইলে লইতা, নতুবা মহল্লার থাকি আপনার কষ্ট পাইয়া ইমাম সাবে বিদায় লইতা না। আমার বুজুর্গ অকল আর ভাই অকল, এক। আর দ্বিতীয়, যুদি আপনার খালি টনটনি মসজিদর ইমাম অকল বদলানিত থাকইন, তে হুরুতার পরে আপনার করে পড়বো, ই হুরুতা আপনার নাকাম অইবো, বরবাদ অইবো। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আমি যেন যাই আলোচনাখান রাখতাম চাই, আইজ এখান মনো আইছে, এর লাগি আমি আপনারার কান পর্যন্ত পৌঁছাইয়া যাইয়ার। আমার বুজুর্গ অকল আর ভাই অকল, যতটুক পারইন আপনারা ইমাম অকলর বেতন গুনতা বাড়াইয়া দিবার লাগি চেষ্টা করবা। আমার বুজুর্গ অকল আর ভাই অকল, ইতা আপনার সদকা জারিয়া। নবীজি ফরমাইছইন, আপনার কবরো যে সময় থইয়া আইবা, হিতানো থাকবো কোরআন তিলাওয়াত, আর ডাইন ধারা থাকবো ফরজ নামাজ, আর বাম ধারা থাকবো আপনার নফল নামাজ, আর পাওর করে থাকবো। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, অউ মসজিদর চান্দাগুন, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি আপনারার খেজমতো আমি অনুরোধ রাখিয়া যাইয়ার, আপনারা মসজিদো চান্দা দিতে আপনারা পিছনে যাইবা না। আমার বুজুর্গ অকল আর ভাই অকল, মসজিদর লগে সম্পর্ক রাখবা। অউ যুদি পাঁচ ওয়াক্ত নমাজ পড়ো, তে নমাজ ডাইন ধারো থাকবো, তিলাওয়াত হিতানো থাকবো, আর নফল ইবাদত থাকবো বাম ধারো, আর পাওর করে থাকবো আপনার সদকা, মসজিদর চান্দা। আমার বুজুর্গ অকল আর ভাই অকল, সব এক অইয়া মসজিদর খেজমত করউক্কা। ইনশাআল্লাহ, কিয়ামতর দিন পয়লা ভূমিকাত আমি কইছি যে মসজিদে বংশ বংশ কইয়া, আপনার খানদান কইয়া আপনার মসজিদে খুজাইবো। এর লাগি আমার বুজুর্গ অকল, মসজিদ লইয়া আপনারা রাজনীতি করবা না, মসজিদ লইয়া আপনারা দল ধরবা না। আমার বুজুর্গ অকল আর ভাই অকল, প্রায় জাগাত আপনার দেখা যায় মসজিদো যাবার বাদে খালি আপনার ফিতনা। আমার বুজুর্গ অকল, মসজিদ আপনার যেছা এক মানষে চালাক, একবারে যুদি আপনার কম বয়সী এক হুরুতায় যুদি আপনার মসজিদরে, মসজিদর আপনার খেজমত করতে পারে, আমার বুজুর্গ অকল আর ভাই অকল, কুনু অসুবিধা নাই। মসজিদর পদ লইয়া কাড়াকাড়ি করবা না, মসজিদর পদ লইয়া কাড়াকাড়ি করবা না, মসজিদ লইয়া আপনার দল ধরবা না। মসজিদ ইখান অইয়া থাকলো গি আল্লার ঘর, জন্নতর এক টুমা অইয়া থাকলো মসজিদ। এর লাগি ভূমিকাত আমি এক হাদিস পড়ছি, আল্লার রসুলে ফরমাইছইন, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ।" কালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, আল্লার রসুলে ফরমাইছইন, যেরা দুনিয়ার জমিনো মসজিদ বানাইবা, এ মসজিদর লগে সম্পর্ক রাখবা, এরার লাগি আল্লাহ তাআলা জন্নতর মাঝে এক ইট থাকবো হীরা, এক ইট থাকবো রূপা, এক ইট থাকবো সোনা। আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহ তাআলা জন্নতর একটা ঘর বানাইয়া রাখবা। সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, মসজিদর খেজমত যেরা কররাম, ইনশাআল্লাহ আরো বেশ করি করউক্কা, আর মসজিদর লগে সম্পর্ক রাখবাম। যে সময় মসজিদো আজান অইবো, আজান অওয়ার লগে লগে আপনার ফুয়ারে কও, "বাবা, যদি আপনে আইজ এশার নমাজো যাও না, বাবা, মাগরিবর নমাজো যাও না, আইজ তুমারে আমি ঘরো জাগা দিতাম নায়।" বিয়ালে আইলে খানি পাইতা নায়, বিয়ালে ঘরো জাগা পাইতা নায়। আমার বুজুর্গ অকল আর ভাই অকল, আইজ আপনার ফুয়ায় ধান না দেওয়ার কারণে আপনে ঘরো জাগা দেরায় নাও, আইজ রুয়া না রুয়ার কারণে ঘরো জাগা দেরায় নাও। আমার বুজুর্গ অকল আর ভাই অকল, একটা দিন মুরব্বি সাব কইলা না, "বাবা, নমাজ পড়ছলায় নি না নাও? বাবা, আইজ মসজিদো আজান অইছে, বাবা, জোহরর নমাজো গেছলায় নি, আসরর নমাজো গেছলায় নি?" নবীজি ফরমাইছইন, ভাই অকল, দুইও কখনো বেহেস্তো যাইতে পারতো নায়, الديوث لا يدخل الجنة أبدا। আল্লার রসুলে ফরমাইতা, দইয়স কখনো বেহেস্তো যাইতে পারতো নায়। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, ও নবীজি, দইয়স কারে কয়?" আল্লার রসুলে ফরমাইলো, সাহাবী অকল, অউ মানুষ অইয়া থাকলো দইয়স, আপনার যে মুরব্বিয়ে মসজিদো আজান হুনার লগে লগে আপনার তান ফুয়ারে কইলা না, "বাবা, মসজিদো নমাজো যাও।" মসজিদো আজান অইছে, যে মুরব্বিয়ে তান ফুড়িরে কইলা না, "মা গো, নমাজ পড়িলাও।" মসজিদো আজান অইছে, যে স্বামী আপনার তান বিবিরে কইলা না, "বিবি জান, নমাজ পড়িলাও।" মা, মসজিদো আজান অইগেছে, ও ফুড়ি, তুমি নমাজ খান্তা পড়িলাও। বাবা, মসজিদো আজান অইগেছে, বাবা, মসজিদো নমাজো যাও। আল্লার রসুলে ফরমাইছইন, ভাই অকল, যে মুরব্বিয়ে মসজিদো আজান হুনার বাদে তান ফুয়ারে নমাজর কথা কইলা নাও, তান ফুড়িরে নমাজর কথা কইলা নাও, তান বিবিরে নমাজর কথা কইলা নাও, তান বিবিরে পর্দার কথা কইলা নাও, তান ফুড়িরে পর্দার কথা কইলা নাও। আল্লার রসুলে ফরমাইছইন, ভাই অকল, এইন অইয়া থাকলা দইয়স, আর দইয়স কখনো বেহেস্তো যাইতে পারতো না, নাউজুবিল্লাহ। এরলাগি আমার দোস্ত অকল আর বুজুর্গ অকল, প্রত্যেকর ফুয়াইন্তরে আজান অওয়ার লগে লগে বুঝাইয়া অগুন্তরে মসজিদ মুখা করবাম। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, সবচেয়ে বড় ইবাদত অইয়া থাকলো ফরজ নমাজ। আল্লার রসুলে ফরমাইছইন, ফরজ ইবাদতর অত গুরুত্ব, অত সওয়াব, 1000 বছর নফল ইবাদত করলে যতখান সওয়াব, আল্লার রসুলে ফরমাইছইন, 1000 বছর নফল ইবাদত করিয়া আপনার যতখান সওয়াব পাইবায়, এর থাকি এক ফরজরে আদায় করলে অতখান সওয়াব। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, জমাতর গুরুত্ব দিবাম, মসজিদো আজান হুনার লগে লগে মসজিদো আইবাম, ফুয়ারে নমাজর তালিম দিবাম, ফুড়িরে নমাজর তালিম দিবাম। ও ভাই, মসজিদো আজান অইছে, যেই সময় মসজিদো আজান অইলো, আজান হুনিয়া আপনার ফুয়া দোকানো বইয়া ক্যারাম বোর্ড খেলার, আপনার ফুয়া দোকানো বইয়া লুডু খেলার, আপনার ফুয়া দোকানো বইয়া ফোন মারের, আর মোবাইলর মধ্যে আপনার বিভিন্ন আপনার গান বাজনা দেখের। ভাই, যেই সময় আপনার ফুয়া মসজিদো নমাজো আইতো নায়, যুদি আপনে ব্যস্ত থাকো, লগে লগে ফিরিস্তায় গিয়া কইবো, "ও ফলনা বন্দা কিবা বন্দি, অউ যেন তুমার নাফরমান আওলাদরে জমিনো থইয়া আইছলায়, আইজ তুমার ফুয়া মসজিদো আজান অইছে, আজান হুনিয়া দোকানো বইয়া লুডু খেলার, আজান হুনিয়া দোকানো বইয়া ক্যারাম বোর্ড খেলার, আজান হুনিয়া দোকানো বইয়া গান বাজনা দেখের।" আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় আওলাদে গুনা করবা, লগে লগে মাই বাজির কবরো নু আজাব দেওয়া অইবো, নাউজুবিল্লাহ। নবীজি ফরমাইছইন, মাই বাপ ই সময় ব্যস্ত থাকলে ব্যস্তর কথা আপনার মনো রইতো নায়। লগে লগে চকুর পানি ছাড়বা, কান্দিবা আর কইবা, "ভাইরে, আমরা নু অত আরামো আছলাম, অত আরামর বিছনাত আছলাম, কিতার লাগি আমরারে কঠোর আজাব দেরায়?" লগে লগে ফিরিস্তায় কইবা, "ও নাফরমান বেটা, ও নাফরমান বেটি, অউ যেন জমিনো ফুড়ি থইয়া আইছলে, এগিয়ে আপনার বেগনা বেটাইন্তর লগে ফোনে মাতিরি, বেগনা বেটাইন্তর লগে আপনার গুনার কাম কররি, অউ যেন জমিনো ফুয়া থইয়া আইছলায়, এগিয়ে আপনার নমাজ ছাড়ি দোকানো গান বাজনা বাজার, এরলাগি মসজিদো আজান হুনিয়া নমাজো যার নাও, এরলাগি তুমারে কবরর মাঝে আজাব দেওয়া অর, নাউজুবিল্লাহ।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে মাই বাজির আজাব অওয়ার লগে লগে অউ সময় মাই বাজে কবরো চকুর পানি ছাড়বা, কান্দিবা আর কইবা, "আল্লাহ, আল্লাহ, এই সব নাফরমান আওলাদর খবর হুনাইয়াও, আল্লাহ, আমার কলিজাত আগুন লাগাইও নাও, আল্লাহ গো, দুনিয়া বরবাদ করো, আখেরাত বরবাদ করো, নাউজুবিল্লাহ।" আমার বুজুর্গ অকল আর ভাই অকল, যুদি মসজিদো আজান হুনার বাদে আপনার ফুয়া কিংবা ফুড়িয়ে নমাজ পড়তো না, গুনার কাম করবো, নবীজি ফরমাইছইন, বেহেস্তো রাখতে বেহেস্ত থাকি বার করিয়া আপনারে দুজখো নেওয়া অইবো, মাই বাজে আপনার বদদোয়া দিবা, কান্দিবা। আর যেই সময় মসজিদো আজান অইছে, মাই কিংবা বাবাজি আপনার দুজখো, আর আপনার ফুয়া আপনার দৌড়াইয়া মসজিদো নমাজো গেছে। আমার বুজুর্গ অকল আর ভাই অকল, আর মসজিদো নমাজ পড়িয়া আপনার ফুয়া আত তুলিয়া চকুর পানি ছাড়ছে, কান্দের আর কর, "رب ارحمهما كما ربياني صغيرا।" আল্লাহ, আল্লাহ, আমার মাইজুরে মাফ করিয়া দাও, আল্লাহ, আমার বাজানরে মাফ করি দাও। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, যে সময় ফুয়া কিংবা ফুড়িয়ে, ও ভাই, নমাজ পড়িয়াও চকুর পানি ফালাইয়া মাই বাজির লাগি কান্দিয়া দোয়া করবা। নবীজি ফরমাইছইন, মাই বাজির কবরো আগুন থাকলে জরাতে কবরর আগুন নিবি যাইবো। সুবহানাল্লাহ। লগে লগে কবর থাকি মাই বাজি খবর পাওয়ার লগে লগে কইবা, "আল্লাহ, আয় আল্লাহ, আইজ তো আমরার কবরর মাঝে অত আগুন আছলো, হঠাৎ করিয়া নু আমরার কবরর আগুন নিবি গেলোগি।" লগে লগে ফিরিস্তা কইবো, "ফলনা বন্দা কিবা বান্দি, অউ যেন জমিনো ফুয়া থইয়া আইছলায়, অউ যেন জমিনো ফুড়ি থইয়া আইছলায়, ইগিয়ে নমাজ পড়িয়া চকুর পানি ফালাইয়া, ইগিয়ে তুমার লাগি নমাজ পড়িয়া দোয়া করের, এর লাগি তুমার কবরর আগুন নিবি গেছেগি চকুর পানি।" সুবহানাল্লাহ। লগে লগে মাই বাজে হুনে কইবা, "আল্লাহ, এই সব আওলাদর খবর হুনাইয়া আল্লাহ আমার কলিজারে ঠান্ডা করলায়, আল্লাহ আমার আওলাদরে দুধে ভাতে আশুদ্ধা করিয়া দেও, আর উসমানী মাল দি মালামাল করি দেও।" সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, ভাই অকল, মাই বাজে যে দোয়া করইন, মাই বাজির দোয়া আপনার ডাইরেক্ট কবুল। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এই মাই বাজে যে দোয়া করইন, নবীজি ফরমাইছইন, আপনার অলির দোয়া আওলাদর হকো কবুল অইতো নায়, কিন্তু নবীজি ফরমাইছইন, মাই বাপর দোয়ার মাঝে কুনু পর্দা নাই। আল্লার রসুলে ফরমাইছইন, মাই বাজি আপনার যে দোয়া করবা, সেই দোয়া আপনার ডাইরেক্ট কবুল। সুবহানাল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, এর লাগি মা বাপর লগে ভাইয়াইন অকল বালা ব্যবহার খান্তা করিও, মাই বাজির দিল খান্তা খুশি রাখিও। নবীজি ফরমাইছইন, আওলাদে চকুর পানি ফালাইয়া যখন দোয়া করবা, মাই বাজির কবরো আগুন থাকলে আগুন নিবি যাইবো। আর মাই বাজি লগে লগে কবর থাকি আওয়াজ পাইবা, আওয়াজ হুনার লগে লগে কইবা, "আল্লাহ, এই সব আওলাদর খবর হুনাইয়া আল্লাহ আমরার কলিজারে ঠান্ডা করলায়, আল্লাহ ইগুনতরে দুধে আর ভাতে আশুদ্ধ করিয়া দেও, উসমানী মাল দি মালামাল করি দেও।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মাই বাজে যে দোয়া করবা, এই মাই বাজির দোয়া ইখান ডাইরেক্ট কবুল। যেলা বহত বড় অলি আল্লাহ, এরে পাঁচ ওয়াক্ত নমাজও পড়ইন, আপনার তাহাজ্জুদর নমাজ পড়ইন, কোরআন শরীফ তিলাওয়াত করইন ভাই অকল, কিন্তু হঠাৎ করি একদিন মায়ে তাহাজ্জুদর নমাজর সময় মাইজে আপনার ডাক দিলা, কইলা, "ও বাবা জুরাইর।" মাইজে ডাক দিছে, "বাবা, তুমিও বায় আও।" অউ সময় এক ডাক, দুই ডাক, তিন ডাক দিলা, কিন্তু আপনার জুরাইর রহমতুল্লাহ আলাইহি, ও ভাই, মাইজের ডাকর জুয়াব লইলা নাও। অউ তিন নম্বর ডাক দেওয়ার লগে লগে যেই সময় ফুয়া জুয়াব লইছইন নাও, লগে লগে মায়ে চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আমার জুরাইলরে পেটো লইলে, আল্লাহ, আমি মাইজে পেটো লইছি, অত কষ্ট করলে আমি মাইয়ে কষ্ট করছি রে মনিব। আল্লাহ, আমি জুরাইলরে ডাক দিছি, আল্লাহ, আমার জুরাইলে আমার জুয়াব খান্তা লইছইন নাও। যতদিন পর্যন্ত আমার জুরাইলর উপরে আল্লাহ জিনার তহমত তুলছে নাও, আল্লাহ, আমার ফুয়ার মউত করিও না।" নাউজুবিল্লাহ। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবল সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবল সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। আমার দুস্ত অকল আর বুজুর্গ অকল, এর লাগি নবীজি ফরমাইছইন, মুমিনর মাত, মুমিনে আপনার মাতিতে সময় আপনার হিসাবে আপনার মাতিতায়, মুমিনে আপনার শ্বাস ফালাইতে হিসাবে শ্বাস ফালাইতায়, চকুর পাতা ফালাইতে আপনার হিসাবে মারতা, মুমিন হালতে মারিয়ার না কুফর হালতে মারিয়ার। আল্লাহ শাইরে ফরমাইন, طرفة عین جهان برهم زند، کس نمی یارب که از عدم زند। আমার বুজুর্গ অকল আর ভাই অকল, শাইরে কইতরা শ্বাস ফালাইয়া, শ্বাস লইতা পারতা নায়, এই দুনিয়ার আল্লায় চুরমার করি লইবা। ও ভাই, চকুর পাতা মারিয়া চোখ মেলতা পারতা নায়, আল্লায় দুনিয়ারে চুরমার করি লইবা। সুবহানাল্লাহ। এর লাগি নবীজি ফরমাইছইন, মুমিনর মাত কথা আপনার হিসাবে বহত বড় অলি আল্লাহ, কিন্তু আপনার মায়ে তাহাজ্জুদর সময় এক ডাক, দুই ডাক, তিন ডাক দিছইন, কিন্তু আপনার তিন নম্বর ডাক দেওয়ার বাদে অত বড় অলি আল্লাহ জুরাইর রহমতুল্লাহ আলাইহি মার জুয়াব না লওয়ার কারণে আপনার মায়ে উঠে কইলা, "আল্লাহ, আমি আমার ফুয়ারে ডাক দিছি, আল্লাহ আমার ফুয়া আমার ডাকর জুয়াব লইছইন না, যতদিন পর্যন্ত আল্লাহ আমার ফুয়ার উপরে জিনার তহমত উঠছে না, আল্লাহ মউত করিও না।" এর লাগি আমার সাব অকল, মা বাপর লগে বালা মুআমালা খান্তা করিও। প্রায় সময় আমি কই, হকল ফল পাকিলে মিঠতাম, আর মানুষ ফল পাকিলে তিততাম। আমার বুজুর্গ অকল আর ভাই অকল, অত বড় এক অলি আল্লাহ জুরাই রহমতুল্লাহ আলাইহি, এর কদিন গেল, হঠাৎ করি আপনার অউ গাঁওর মধ্যে আপনার একটা ঘটনা ঘটছে, আপনার একটা আবিতি ছুগরির ঘরো আপনার বিনা বিয়ায় আপনার এক ফুয়া অইগেছে, কউক্কা নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ সারা মহল্লার মানষে কইলা, "রে বা, ই ফলনা তো ফুড়ি বিয়া দেবাও হুনলাম না, ই বিয়া তো দাওয়াতও আমরারে দিলা না, আর এখন বুধভাই নাতি এগু কান থাকি পাইলে ইলা।" অউ জুম্মার নমাজ পড়িয়া আপনার সারা মহল্লার মানুষ, আপনার ইমাম সাব লইয়া আপনার গেলাম। আমার বুজুর্গ অকল আর ভাই অকল, যাওয়ার বাদে আপনার অউ বাড়ির মুরব্বি সাবরে কইলা, "ঠাকুরজি, আপনে আইজ কয়েকদিন থাকি মসজিদও যাইন না নমাজো, আর ফুড়ি কুনদিন বিয়া দিলা হুনলাম না, এখন দেখি নাতি এগু পাইলাইছইন।" অউ সময় লগে লগে সেই মুরব্বি উঠিয়া কইলা, "ভাই অকল, অউ শরমে রে ভাইয়াইন আমি মসজিদো যাইয়ার না, এখন ইখান আমি কইতাম পারতাম নায়, ই নাতিগু কান থাকি আইলো, আমার ফুড়িরে জিকার করো।" সাব অকল, বুজুর্গ অকল, লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা, নাইয়া যারা ফালাইছে তারা, উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। আমার বুজুর্গ অকল, ভাই অকল, সময় কমিয়ার মাত লাম্বা। আমার বুজুর্গ অকল, কুন সময় কুন মাত মা বাপে আপনার কুন কথা কইবা, আর আল্লার গেছে আপনার গ্যারান্ট করাই লইবা। অউ সারা মানষে গিয়া কইলা, "রে গো, তুমি হক কথাখান কও চাইন, তুমার তো বিয়াও আমরা হুনলাম না, আর এখন দেখি তুমার ঘরো ফুয়া এগুয়া, ই ঘটনাটা কানো ঘটছে?" লগে লগে আপনার অউ ছুগরে উঠিয়া কইলি, "ই ঘটনা ঘটাইছইন আপনার ফইসমো, আপনার ই ঘটনা ঘটাইছইন জুরাইর পীর সাবে।" কউক্কা নাউজুবিল্লাহ। সারা মানষে কইলা, "রে দেখরানি, তাইন হেমনে পীর, উপরেদি আল্লাহ আল্লাহ, তলেদি খস আল্লাহ। ইগু তো পীর নায় রে, ইগু তো শয়তান রে। অগুরে ধরিয়া অলাখান মারা মারো, ই বরঞ্চ অগুরে আপনার উলঙ্গ করি মরিচ লাগাও।" কউক্কা নাউজুবিল্লাহ। আমার দোস্ত অকল আর বুজুর্গ অকল, চুরে চুরি করার বাদে আপনার যেত নকুর গুড়িবায় আপনার চুই হারাও স্বীকার করবো নি সা? যেত আপনার মারো চুরে আপনার তো স্বীকার করতো নায়। অউ সারা মানষে কইলা, "রে, দেখরানি জুরাই রহমতুল্লাহ আলাইহি অত বড় এক পীর, আর ফিরাকির হেরেদি বেটা এনা বিয়ায় হুরুতাও পার, নাউজুবিল্লাহ। ইগু তো পীর নায়, ইগু শয়তান রে।" আর ঘটনা ঘটিছে, হউ যেন মার বদদোয়া লইছলা। মায়ে কইছলা, "আল্লাহ, যতদিন পর্যন্ত আমার ফুয়ার উপরে জিনার তহমত উঠে না, আল্লাহ মউত করিও না। আইজ আমি কত কষ্ট করি আমার ফুয়ারে ফালিছি, আইজ আমি মা ডাক দিছি, আল্লাহ আমার ফুয়ায় জুয়াব লইছে না, যতদিন পর্যন্ত জিনার তহমত উঠিও না, আল্লাহ মউত করিও না।" অউ ছুগরে জিকার করার বাদেও ফুড়িয়ে কইলি, "ভাই অকল, বড় শরমর জ্বালা, ই মাতে না কইনা দতে, আর গয়না ফিন্দে না কইনা বিনা নতে।" ই ঘটনা ঘটাইছইন পীর সাবে। বুলে, "কুন পীর সাবে?" বুলে, "জুরাইর পীর সাবে।" আমার মা বইন অকল আর বাপ ভাই অকল, অউ সারা মানুষ আপনার সারা গাঁওর মানুষ আপনার এ কইয়া, এরে আপনার দৌড়াইয়া আপনার আইলা পীর সাব, আইয়া কইলা, "ও পীর সাব, ই বেটিয়ে আপনার কিতা কয়, আপনে বুলে কিতা আপনার ঘটনা করছইন?" বেটিয়ে কয়, "ই ফুয়াগু বুলে আপনার।" আমার বুজুর্গ অকল আর ভাই অকল, জুরাই রহমতুল্লাহ আলাইহি চউখর পানি ছাড়লাও। কান্দিলা আর কইলা, "ভাই অকল, ইলা জিনার তহমত আমার উপরে তুলিও না রে ভাইয়াইন। আমি আমার জিন্দেগির মাঝে আমার বিবির মুখ ছাড়াও আমি কুনুদিন বেগানা বেটিন্তর মুখেদি চাইছি না। আমার বিবির শরীর ছাড়া কুনুদিন কুনু বেগানা বেটিন্তর শরীলো জুরাইরর আত লাগছে না। আমার উপরে ইলা তহমত তুলিও না, আমি তো ই ঘটনা ঘটাইছি না।" সারা মানষে কইলা রে, ঘটনা ঘটাই দিছে, বুঝ পাইছে না, এখন উস্কিত করিয়া বানা দেখা। মানষে মানষরে ইলা মাইর মারইন না। ও ভাই, অলা মাইর মারা মারলাম, মাথার মাঝে আপনার রশি পর্যন্ত রশিদি বান্ধিয়াও। ও ভাই, মাথার মাঝে রশি বান্ধিয়াও আপনার সড়কো ফালাইয়া টানিলা আর কইলা, "ও জুরাইর, তুমি ঘটনা ঘটাইছো নি কইলাও, যুদি হক মাতি দেও তুমারে ছাড়ি দিমু।" আমার বুজুর্গ অকল আর ভাই অকল, জুরাই রহমতুল্লাহ আলাইহি উঠিয়া কইলা, "ভাইরে, যুদি আমারে ফাঁসি দিলাও, গলাত যুদি দা লাগাই দেও, জুরাইরে কখনো স্বীকার করতো না, নাউজুবিল্লাহ।" সারা মানষে কইলা, "এক কাম করো, অগুর শরীল বেলের দি আঞ্জা লবণ লাগাও, মরিচ লাগাও।" আমার মা বইন অকল, বাপ ভাই অকল, এই মা বাপর দোয়া ইখান ডাইরেক্ট কবুল। এর লাগি নবীজি ফরমাইছইন, আওলাদর হকো অলির দোয়া কবুল অইতো না, কিন্তু মা বাপর দোয়া ডাইরেক্ট কবুল অই যাইবো। সুবহানাল্লাহ। অলা মাইর মারা মারলা জুরাই রহমতুল্লাহ আলাইরে। মারতে মারতে দেখা গেল অখন কুন মুহূর্ত তান মউত অইতো, কুন সময় যেন মরি যাইতাগি, অউ হালত অইছে। সারা মানষে কইলা, "হুনো রে, চুর যাইবো চুরর হতে, আর আসর মর্ম বেড়া চটে। ঘটনা ঘটাইছে হে, আর বাদে গাওয়ালা বিপদি অইমু। এক কাম করো, কেস এখান লেখাইয়া আর অগুরে কোর্টো নিয়া সমঝাই দেই, আইনে বিচার করবো।" আমার সাব অকল আর বুজুর্গ অকল, অউ আপনার আইনর আশ্রয় লইলা, আর নিয়া আপনার জেলো আপনার থইয়া আইলা, কেস আপনার কোর্টো সমঝাইয়া। আমার বুজুর্গ অকল আর ভাই অকল, এরে কোর্ট থাকি আপনার কয়দিন বাদে বারইয়া আইছইন, অলা 1 বছর গেছে। আপনার কিতাবালায় কইছলাম, আপনার দেখা গেল আপনার কেস রায় অইবার সময় অইগেছে, আপনার সাহেবে আপনার উকিলরে জানাই দিছইন যেন তুমার আসামিরে কইও আগামী কেসো আপনার রায় অইবো, তাইন আইতে রেডি অইয়া আইতা। অউ হাত পিছ ঘুরিয়া আপনার নাতর কইনায় কাটাল ছিড়লা, জুরাই রহমতুল্লাহ আলাইর মনো আইলো রে, হউ যেন মাই যে বদদোয়া দিছলা, ইতা আমি ঘটনা তো ঘটাইছি না, হউ যেন মাই যে তাজুদর নমাজো আছলাম, এর লাগি নবীজি ফরমাইছইন, ভাই অকল, ফরজ নমাজ ব্যতীত যুদি আপনে নফল নমাজো থাকো, আর আপনার আব্বায় ডাক দিলেন, "বাবা আব্দুর রহমান," কিংবা মায়ে কইছইন, "বাবা আব্দুল করিম, বাবা আমি মায়ে ডাকিয়ার, তুমি জলদি করিও বায় আও।" কিতাবালায় কইতরা ভাই, যুদি ফরজ নমাজ ব্যতীত নফল নমাজো থাকো, আপনার মায়ে ডাক দেইন, কিংবা আপনার বাপে ডাক দিলাইছইন, আপনে নফল নমাজ ভাঙ্গিয়া আপনার মার বাপর জুয়াব লইতা, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ যেন জুরাই রহমতুল্লাহ আলাইর মায়ে তাজুদর অক্ত ডাক দিছলা, আর জুরাই রহমতুল্লাহ আলাই এক ডাক, দুই ডাক, তিন ডাক দেওয়ার বাদেও আপনার জুয়াব লইছইন না। আর অউ যেন মায়ে আপনার বদদোয়া দিছলা, মিছা জিনার তহমত উঠিছে। আমার বুজুর্গ অকল আর ভাই অকল, অউ যে সময় আপনার কেসর তারিখো যাইতা, অউ দিন বিয়ানে আইয়া আপনার মার ফাত ধরি কান্দিলা আর কইলা, "মাই, মাই, ইলা মানষে মানষরে ইলা মাইর মারইন না। আস্তা শরীল আমার মারিয়া মাই, একবারে আপনার তসরা টুকার লাখান টুকিছইন। আমার উপরে মাই যে জিনার তহমত উঠি গেছে, মাই তুমি আমার উপরে খুশি অও, মাই তুমি আমারে অলি বানাও, আর নাইলে আমার ওলায়তি জাগাত থাকের না।" সুবহানাল্লাহ। হবায় বেটিন্তর দিল নরম। অউ সময় মায়ে চকুর পানি ছাড়ছইন, আর আত তুলিয়া চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আয় আল্লাহ, আল্লাহ, জুরাইরে পেটো লইলে আমি মায়ে পেটো লইছি। আল্লাহ, আমার জুরাইরে ভুল করলে আল্লাহ, আমি মায়ের গেছে ভুল করিলাইছলো। আল্লাহ, আমার কলিঞ্জা মানছে না। আল্লাহ, আমি আমার জুরাইরর উপরে বদদোয়া দিলাইছলাম রে মনে। আয় আল্লাহ, আমি আমার জুরাইরে মাফ করি দিলাইছি। আল্লাহ, তুমি আমার জুরাইরে মাফ করি দিলাও।" সুবহানাল্লাহ। খোলে কবজা চলে মেশিন, আদমের ফসল নাও, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে নাও। বাবা জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, আখতা টানিলে রশি গুণ ছিড়িব চাইও। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, যে সময় জুরাই রহমতুল্লাহ আলাইর মায় হবায় আত তুলিয়া চকুর পানি ছাড়ছইন, আল্লার রহমতে জোশ মারছে, আল্লায় মাফ করি দিলাইছইন, কউক্কা সুবহানাল্লাহ। অউ গিয়া আপনার যে সময় আপনার কোর্টো আপনার হাজির অইছইন, আমার বুজুর্গ অকল আর ভাই অকল, অউ যখন কেস আপনার ডাকো উঠিছে, যে সময় আপনার পেশকারে আপনার ডাক দিছে, অউ জুরাই রহমতুল্লাহ আলাইরে যে সময় না কোর্টর সামনে আপনার হাজির করলা, হাজির করার লগে লগে আপনার সাহেবে উঠা কইলা, "ও পীর সাব, অউ যেন বেটির উরো যে ছেলেটা, ইটা তুমার নি? তুমার দ্বারা ই ঘটনা ঘটছে নি? যুদি তুমি সত্য কথা কইলাও, তা অইলে তুমারে ছাড়ি দিমু।" চিন্তা করউক্কা সাব অকল, এই যেন মা বাপ কি জিনিস, আমার বুজুর্গ অকল আর ভাই অকল, মার কথা কানো গিয়া লাগছে, কানোর গুল্লি কানো আল্লায় লাগাইছইন। আমার বুজুর্গ অকল আর ভাই অকল, জুরাই রহমতুল্লাহ আলাইহি উঠা কইলা, "ও হাকিম সাব, আমার জিন্দেগিত আমি বেগনা বেটিন্তর বায় চাইছি না, আর আমার বিবি ব্যতীত জিন্দেগিত আমি বেগনা বেটিন্তর শইল্লো আমার আতো দিছি না।" কউক্কা সুবহানাল্লাহ। ই ঘটনা আমি ঘটাইছি না। আমার বুজুর্গ অকল আর ভাই অকল, অলা একবার কইলাম, কওয়ার বাদে আপনার লগে লগে আপনার এই জুরাই রহমতুল্লাহ আলাইহি উঠা কইলা, "ম্যাজিস্ট্রেট সাব, আপনে ইখানতা আমারে জিকার করবা না, অউ যেন বেটির কুলো যে হুরু সুগরা আছে, অউ সুগরা গুতারে জিকার করো, অউ ছেলেরে জিকার করো, অউ ছেলে কইবো তার বাপ কে।" এখন কইন চাইন সাব অকল, 1 বছরর সুগরা অগে তার বাপ কে কওয়া সম্ভব অইবো নে সাব? মাতউক্কা আপনারা। কওয়া সম্ভব অইবো নে সাব অকল? ম্যাজিস্ট্রেটে কইলা, "রে বা, ঘটনা ঘটাইছে। আর এমন বেআক্কলি মাত মাতের, 1 বছরর সুগরা অগে তার বাপ কওয়া কুনু সম্ভব অইবো নি?" 2 নম্বরে আবার ম্যাজিস্ট্রেটে উঠা কইলা, "ও পীর সাব, বাবা, হক মাত মাতিলাও, যুদি তুমি সত্য কথা কইলাও, বাবা, তুমারে নির্দোষী খাল্লাস দিলাইমু। তুমি এই ঘটনা ঘটাইছো নি? তুমি হক কথাখান কও বাবা, তুমি সত্য কথা কও।" জুরাই রহমতুল্লাহ আলাইহি উঠা কইলা, "ও ম্যাজিস্ট্রেট সাব, আমি এই ঘটনা ঘটাইছি না। অউ বেটির কুলর ছেলেরে জিকার করো, অউ ছেলে কইবো তার বাবা কে।" অলা একবার, দুইবার, কিতাবআলায় কইতরা তিনবার জুরাই রহমতুল্লাহ আলাইহিরে আপনার ম্যাজিস্ট্রেটে জিকার করার বাদে আমার বুজুর্গ অকল আর ভাই অকল, অউ আপনার এক জুয়াব দিলা জুরাই রহমতুল্লাহ আলাইহি, "ম্যাজিস্ট্রেট সাব, আপনে আমারে জিকার করবা না, অউ বেটির কুলর ছেলেরে জিকার করো, অউ ছেলে কইবো তার বাবা কে।" আর এও যেন মার গেছে আপনার দোয়া করাইয়া গেছইন, মায় আপনার খুশি অইয়া দোয়া করছইন, আল্লার আরশ কাঁপাই দিছইন, কউক্কা সুবহানাল্লাহ। আল্লা খুশি অইয়া মাফ করি দিলাইছইন। আমার বুজুর্গ অকল আর ভাই অকল, মনিব যুদি রাজি অইন, পরর ফুয়াদি বাউটা খাইন, আর মনিব যুদি বেজার অইন, নিজর ফুয়াদি মাইর খাওয়াইন। খলে কবজা চলে মেশিন, আদমের ফসল নাও, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে নাও। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো, আখতা টানিলে রশি গুন ছিড়িব চাইও। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় ম্যাজিস্ট্রেটর দিলর মধ্যে রহম আইলো, কইলো, "অত জিকার করার বাদে ই অলি আল্লা বেটা তো সত্য কথা কইন না, খালি কইন ছেলেগুরে জিকার করতাম, ছেলে কইবো, তে ফালাবা একবার জিকার করিলাইতাম, দেখি চাইন অউ কুটুমিটি ছেলে মাতে নে।" সুবহানাল্লাহ। 3 নম্বর বার কওয়ার বাদে আমার দুস্ত অকল আর বুজুর্গ অকল, অউ ম্যাজিস্ট্রেটর দিলর মধ্যে রহম আইছে, ফালাবা তিনবার কইলাম, তিনোবার কওয়ার বাদেও আপনার সুগরা অকল, তিনোবার কওয়ার বাদেও আপনার এই আসামি কয় খালি অউ হুরু সুগরারে জিকার করতাম, তে ফালাবা একবার তা জিকার করিলাই। দেখউক্কা সাহাব অকল, বুজুর্গ অকল, মা বইন অকল, এই যেন মা বাপর দোয়া নবীজি ফরমাইছইন ডাইরেক্ট কবুল, কুনু শক সন্দেহ নাই। মা বাপ যুদি জনুন পাগল অইন, নবীজি ফরমাইছইন আওলাদে মা বাপর উপরে আত তুলতে পারতা না। কউক্কা সুবহানাল্লাহ। আমার দোস্ত অকল আর বুজুর্গ অকল, অউ আপনার ম্যাজিস্ট্রেটে উঠা কইলা, "রে বা, তিনবার জিকার করলাম, ই তিনবার জিকার করার বাদেও আপনার এই আপনার পীর বেটায় কইন আপনার হউ কুটুমিটি ছেলেরে জিকার করতাম, তে একবার জিকার করি চাইন, অউ হুরুতা মাতে নি।" ম্যাজিস্ট্রেটে উঠা কইলা, "রে বা, ও কুলর ছেলে, ও কুলর ছেলে, তুমারে আমি কইয়ার রে বা, কও চাইন, তুমার বাবা কে?" 1 বছরর ছেলের জবান খুলি গেলো, কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে ম্যাজিস্ট্রেটে উঠে কইলা, "বাবা, কও চাইন, তুমার বাবা কে?" আপনার 1 বছরর ছেলে, আপনার জবান খুলি গেলো গি। আপনার উঠে কইলো, "ও ম্যাজিস্ট্রেট সাব, ও ম্যাজিস্ট্রেট সাব, আপনে হুনউক্কা, এইন এতার লাগি বাস্তবে আল্লার অলি। এইন আমার বাবা নায়, ফলনা গরু রাখাল আমার বাবা।" কউক্কা সুবহানাল্লাহ। ও ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার অলি, এইন আমার বাবা নায়, এইন উপরে মিছা তহমত উঠিছে, তান মার বদদোয়া লওয়ার কারণে, তান মাইজিয়ে তাহাজ্জুদর অক্ত ডাক দিলা, তাইন জুয়াব লইছইন না। আর অউ সময় মায়ে কইছইন, "আল্লাহ, আমার ফুয়ারে আমি ডাক দিছি, আল্লাহ, আমার ফুয়ায় আমার জুয়াব লইছইন না। আল্লাহ, যতদিন পর্যন্ত আমার ফুয়ার উপরে আল্লাহ জিনার তহমত উঠছে না, আল্লাহ, আমার জুরাইরর মউত করিও না।" ও ও ম্যাজিস্ট্রেট সাব, এইন বাস্তবে আল্লার ওলি, এইন আমার বাবা না, ফরলো না গরুর রাখাল আমার বাবা, সুবহানাল্লাহ। এর লাগি আমার সাব অকল আর বুজুর্গ অকল, দেখউক্কা, অউ যেন মার বদদোয়া লওয়ার কারণে, মায় যেন আপনার কইছলা, আল্লাহ, এতদিন পর্যন্ত জিনার তহমত উঠে না, আল্লায় জানি মউত করইন না, কানর গুল্লি কানো লাগছে, মাত বুঝা গেছে নি সাব অকল? জি, মাত বুঝা গেছে নি সাব? এর লাগি আমার দোস্ত অকল আর বুজুর্গ অকল, মা বাপর লগে আমার সাব অকল বালা সম্পর্কখানতা রাখবাম, ই মা বাপরে মহব্বত করবাম। আমার মা বইন অকল, আপনারা যেছা কইলে কুনু সময় যদি আওলাদে দুখও দিলাইন, মা বইন অকল, ইতা তো আপনার কুন সময় আপনার মানষর তো জোয়ানকিত হকল সময় হকলখান বুঝইন না। মা বইন অকল যদি কুনু সময় ফুয়া আপনার বা গরম অই যায়, মা বইন অকল ইলা বেটলখা কুনু মাত মাতবা না, না জুরাইরর লাখান কুন হাল অইবো। আমার জোয়ান অকল, যদি বাপও যদি আপনার কুনু সময় বাজানও আপনার কুনু সময় এখান গরম অই এখান কথা কই দেইন, আমার ভাইয়াইন অকল বাপর বায় ইলা গরম অইও না। দেখউক্কা, অত বড় অলি আল্লাহ, অউ মার বদদোয়ার কারণে আল্লায় কানো নিয়া পৌঁছাইছইন। এর লাগি আমার দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে কওয়া হুনাত থাকিয়া আমলর তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল, ভাই অকল, এখন আসরর নমাজর সময় অই গেছে গিয়া, আর আপনারা সবর সুপরিচিত আমার আজি